నీకోసం వేచుంది నా ప్రాణం నా బుజ్జి తల్లి. హాయ్ గైస్, అందరికీ నమస్తే. అండ్ ఫస్ట్ ఆఫ్ ఆల్ హ్యూజ్ థ్యాంక్ యూ మీ అందరికీ కూడా మా తండేల్ మూవీని ఇంత సూపర్ డూపర్ బ్లాక్ బస్టర్ చేసినందుకు. ఇంకా ఏంటంటే మా తండేల్ రాజు మా బుజ్జితల్ని ఎంత లవ్ చేస్తున్నారో అంతలా మీరు కూడా మా బుజ్జితల్లి పాటలు లవ్ చేశారు. దానికి కూడా చాలా చాలా థ్యాంక్స్. ఐ బీన్ గెటింగ్ లాట్ ఆఫ్ మెసేజెస్ ఫర్ ద సాంగ్స్ అండ్ ఎస్పెషల్గా ఈరోజు సినిమా రిలీజ్ అయిన దగ్గర నుంచి ఐ బీన్ గెటింగ్ లాట్ ఆఫ్ మెసేజెస్, టెక్స్ట్ అండ్ ఆన్ సోషల్ మీడియా అండ్ డైరెక్టర్స్ అండ్ ప్రొడ్యూసర్స్, ఇండస్ట్రీ నుంచి అందరూ ఫ్రెండ్స్ అండ్ ఎవ్రీ వన్ హెస్ బీన్ కాలింగ్ మీ ఫర్ ద బ్యాక్గ్రౌండ్ స్కోర్. సో అంత హ్యూజ్ అప్రిసియేషన్ ఈ బ్యాక్గ్రౌండ్ స్కోర్కి వచ్చినందుకు మీ అందరికీ చాలా చాలా థ్యాంక్స్. అండ్ మా ఎంటైర్ టీమ్, మా డైరెక్టర్ చందు గారికి, నాగ చైతన్య గారికి, సాయి పల్లవి గారికి, మా ప్రొడ్యూసర్స్కి అండ్ అలరుణ్ అంకుల్ అండ్ బన్నివాస్ గారు అందరికీ కూడా పేరు పేరున, మా ఎడిటర్ నవీన్ నూలి అండ్ మై కెమెరామ్యాన్ శ్యామ్ దత్ గారు అందరికీ పేరు పేరున థ్యాంక్స్ చెప్పుకుంటున్నాను. And I was so happy to be receiving so many messages and so much of appreciation for the background score because నేను న్యూజిలాండ్ అయిందే బ్యాక్గ్రౌండ్ స్కోర్ మీద ప్రేమతోనే. సో ఇలా వచ్చినప్పుడు ఏంటంటే లవ్ స్టోరీస్కి దిల్ బి లాట్ ఆఫ్ స్కోప్ ఫర్ బ్యాక్గ్రౌండ్ స్కోర్. సో దానివల్ల ఐఎమ్ సూపర్ హ్యాపీ. అండ్ ఇంకోటి కూడా నేను ఆఫ్టర్ లాంగ్ టైమ్ ఐ థింక్ ఒక మంచి లవ్ స్టోరీ ముందుకు వచ్చింది అనిపించింది మూవీగా కూడా. అండ్ ఇంకోటి ఏంటంటే ఇందులో వి డిడ్ డిఫరెంట్ వర్షన్స్. బుజ్జితల్లిది ఒక సాడ్ వర్షన్ ఉంది, బుజ్జితల్లి ఒక ఫీమేల్ వర్షన్ ఉంది అండ్ అనదర్ బిట్ సాంగ్. ఇవన్నీ కూడా అందరూ అడగడం స్టార్ట్ చేస్తారు అనమాట. వీ వాంట్ టు లిసన్ టు ద సాంగ్స్, ప్లీజ్ రిలీజ్ దెమ్ అని. సో ఐ జస్ట్ వాంట్ టు టెల్ యూ దట్ విత్ ఆల్ ద లవ్ ఫ్రమ్ ద ఎంటైర్ టీమ్ ఆఫ్ థండేల్, మేము త్వరలో in a day or two we are going to release those bit songs one by one. I hope you'll all love them too and enjoy them. Thank you guys, love you.